ఎల్జీ ఎయిర్ కండిషనర్ 2018 మోడల్ రిమోట్ డెమో అండి. ఇది వచ్చేసి రిమోట్. ఏసీ వచ్చేసి ఇలా ఉంటుంది. 3 స్టార్ అయినా 5 స్టార్ అయినా ఇదే రిమోట్ అండి. ఇది వచ్చేసి రిమోట్. దీంట్లో టైం ఎలా సెట్ చేసుకోవాలంటే ఈ బ్యాక్ సైడ్ 2 బ్యాటరీలు తీసి మళ్ళీ వేస్తే ఇక్కడ టైం బ్లింక్ అవుతూ ఉండిద్ది. బ్లింక్ అవుతూ ఉన్నప్పుడు ఇక్కడ యారో మార్కులు ఉంటాయి మనకి ఇలా. ఇంకో రిమోట్కి ఏమో ఇక్కడ ఇలా వస్తాయి, ఇక్కడేమో ఇలా వస్తాయి. అప్పుడు మనం దీన్ని ప్రెస్ చేస్తూ ఉంటే టైం మారుతూ ఉండిద్ది. ఇది వచ్చేసి ఆన్ చేసుకోవటం, ఆఫ్ చేసుకోవటం. ఇదే ఆన్ చేయగానే మనకి డిస్ప్లే కనపడిద్ది. టెంపరేచర్ అప్ అండ్ డౌన్ దీంట్లో వచ్చేసి 18 ఉండిద్ది, కొత్త మోడల్లో అయితే 16 ఉండిద్ది. టెంపరేచర్ అప్ అండ్ డౌన్. ఇది వచ్చేసి మోడ్. దీని గురించి అందరికి తెలియదండి. బ్యాటరీ మారు పక్కన ఫ్లవర్ సింబల్ ఉంటే ఇప్పుడు కూల్ మోడ్. ఆ మోడ్లో ఉంటేనే కూలింగ్ వచ్చిద్ది, లేకపోతే రాదనమాట. ఈ బటన్ మళ్ళీ నొక్కారనుకోండి A1 అంటే ఆటో మోడ్ అండి. ఇది 28 degrees నుంచి మెయింటైన్ చేసిద్ది. ఆటోమేటిక్ అనమాట. మొత్తం మనకేం సంబంధం లేకుండా అదే చూసుకునేది. ఇది వచ్చేసి ఫ్యాన్ మోడ్ అండి. ఇట్లా ఫ్యాన్ సింబల్ పడిద్ది. ఇక్కడ అందరు కన్ఫ్యూజ్ అవుతారు. ఇలా పడినప్పుడు కూలింగ్ ఏం రాదు. ఇండోర్ ఒకటే అనేది ఫ్యాన్ గాలి ఒకటే వచ్చింది. కొంతమంది తెలియక ఇది నొక్కేస్తారు, కూలింగ్ రాదు, టెక్నీషియన్కి ఫోన్ చేస్తూ ఉంటారనమాట. అలా కాకుండా ఇది ఇలా నొక్కిన వచ్చింది. లేదు మీకు అర్థం కావట్లేదు అనుకోండి, రిమోట్లో 2 బ్యాటరీలు తీసి మళ్ళీ వేసినా కానీ రీసెట్ అయ్యి కూల్ మోడ్లోకి వచ్చేసేసిద్ది. ఇది వచ్చేసి మాన్సూన్ మోడ్ అండి. డ్రై మోడ్ అని కూడా అంటారు. ఇది వచ్చేసి మనకి రూమ్లో హ్యూమిడిటీ లేకుండా మొత్తం తీసేసిద్ది అనమాట. అంటే మనకి తేమ లేకుండా తీసేసిద్ది రూమ్లో. ఇది వర్షాకాలం వాడుకుంటారు. ఇది ఎనర్జీ సేవింగ్ అండి. కొన్ని రిమోట్లో ఉండేది, కొన్ని రిమోట్లో ఉండదు. ఇది పెడితే మనకి 22 నుంచి 24, 22 నుంచి మెయింటైన్ చేస్తూ ఉంటుంది కూలింగ్. పవర్ అనేది కొంచెం ఎక్కువ బాగా సేవ్ చేసిద్ది. ఇది వచ్చి టెంపరేచర్ కంట్రోల్. ఇది మోడ్. ఇది హై కూలింగ్ అండి, హిమాలయ కూలింగ్. ఫాస్ట్గా కూలింగ్ వచ్చిద్ది. వద్దనుకుంటే మళ్ళీ ఆపేయాలన్నా ఇదే HC అని పడిద్ది. కొన్ని రిమోట్లో PO అని పడిద్ది. ఇది ఫ్యాన్ స్పీడ్ అండి. ఇక్కడ మనకి గీతలు కనిపిస్తుంది కదా, ఇది ఫ్యాన్ స్పీడ్. నొక్కే కొద్దిగా మారుతూ ఉండిద్ది. మీకు ఆటోలో ఉన్నప్పుడు మటుకు ఇక్కడ ఈ సింబల్ కనిపించింది. ఆటోలో ఉన్నప్పుడు సింబల్ ఉండదు. మొత్తం 4 మోడ్లు ఉంటాయి, లో, మీడియం, హై. ఇప్పుడు వచ్చే వాటికైతే 5 స్పీడ్లు ఉంటాయి, దీనికి 3 స్పీడ్లే ఉంటాయి. ఇది వచ్చేసి స్వింగ్ అండి. దీని మీద ఉన్న సింబల్ ఇక్కడ ఉంటే స్వింగ్ ఆల్టరేషన్ అవుతూ ఉంటుంది పైకి కిందికి ఆటోమేటిక్గా. ఇక్కడ వచ్చేసి కింద స్టార్ సింబల్ వెలిగితేనే అవుట్డోర్ ఆన్ అయినట్టుంది ఈ మోడల్కి వచ్చేసి. ఇది వచ్చేసి 4-way స్వింగ్ సంబంధించింది. ఈ బటన్ నొక్కితే దీని మీద ఉన్న సింబల్ ఇక్కడ పడితే 4-way స్వింగ్ అనమాట. హారిజాంటల్గా, ఇదేమో వర్టికల్గా, ఇదేమో హారిజాంటల్గా. మధ్యలో ఆపేసుకోవాలన్నా ఇదే బటన్ నొక్కితే అక్కడ నొక్కితే అక్కడ అయిపోయింది. ఇది రూమ్ టెంపరేచరు. ఈ రూమ్లో ఎంత టెంపరేచర్ ఉందో మనకి ఇక్కడ సెన్సార్ ఉండిద్దండి. ప్రతి రిమోట్కి ఉండిద్ది, LG ప్రతి దానికి ఉండిద్ది. రూమ్ టెంపరేచర్ ఉండిద్ది. అది నొక్కితే రూమ్లో ఒక పావు గంట తర్వాత చూపించిద్ది. ఫస్ట్లో మనం రిమోట్ ఎక్కడో పెట్టుంటాం కదా, మనం రూమ్లో పెట్టేస్తే ఆ రూమ్లో టెంపరేచర్, ఏ రూమ్ అయినా సరే, AC రూమ్ అని కాదు, ఏ రూమ్లో పెట్టినా కానీ టెంపరేచర్ చూపించిద్ది రిమోట్ ఆన్ చేస్తే. ఇది స్లీప్ మోడు. నైట్ టైం మనకి ఎన్ని అవర్స్ కావాలో పెట్టుకొని ఆటోమేటిక్ ఆఫ్ చేసుకునేది అనమాట. అంటే ఆటోమేటిక్ ఆఫ్ అయిపోయింది. ఈ బటన్ నొక్కారనుకోండి, ఇక్కడ స్లీప్ అని పడి బ్లింక్ అవుతూ ఉంటుంది. ఇక్కడ అవర్స్ పడతాయి. అవర్స్ మార్చుకోవడానికి ఈ 2 అనమాట. ఎన్ని అవర్స్ కావాలో సెట్ చేసుకోవచ్చు. LGలో మినిమం 7 అవర్స్ వేస్తాడు. ఫస్ట్ నుంచి అదే కంటిన్యూ చేస్తున్నాడు. 5 అవర్స్ పెట్టుకొని సెట్ అని క్యాన్సిల్ అని ఉంటుందండి. కొన్నాటికి ఇక్కడ వచ్చింది, కొన్నాటికి ఇక్కడ వచ్చింది. సెట్ కొడితే సెట్ అయిపోయింది. స్లీప్ కొట్టి అవర్స్ సెట్ చేసి సెట్ కొడితే సెట్ అయ్యింది. అక్కడ ఒక క్లాక్ సింబల్ పడింది. మళ్ళీ క్యాన్సిల్ చేయాలనుకోండి, ఇదే బటన్ క్యాన్సిల్ కొట్టానుకోండి, క్యాన్సిల్ అయిపోయింది. అక్కడ కూడా అలా క్లాక్ సింబల్ పోయిద్ది అనమాట. ఇది వచ్చేసి టైమర్ అండి. ఇది చాలామంది తెలియదు టైమర్ అనేది. టైమర్ ఆన్, టైమర్ ఆఫ్ అంటే మనం అంటే ఒక టైం డిజైన్ 9 అంటే మనం ఎన్నింటికి ఆఫ్ చేయాలి, ఎన్నింటికి ఆన్ చేయాలో PMలో ప్రకారం పెట్టుకోవడం అనమాట. అంటే ఆన్ టైమర్, ఆఫ్ టైమర్ 2 సెట్ చేయాలండి. ఈ ఆన్ టైమర్ సెట్ చేస్తే అన్నింటికి అక్కడ MCB ఆన్ అయి ఉంటే ఆటోమేటిక్గా అన్నింటికి ఆన్ అయిపోయింది రిమోట్తో పని లేకుండా. ఆఫ్ టైమర్ సెట్ చేస్తే అన్నింటికి ఆఫ్ అయిపోయింది. మీరు ఆన్ టైమర్ సెట్ చేసి వదిలేస్తే ఆన్ అయ్యే అలాగే ఉంటుంది. ఆఫ్ టైమర్ కూడా సెట్ చేయాలి. ఆఫ్ టైమర్ కూడా సెట్ చేస్తే
9 AM ఆన్ అని చెప్పారనుకోండి, మళ్ళీ ఒక 10 AM ఆఫ్ అయిపోవాలనుకోండి, మధ్యలో 1 అవర్ కదా, ఈ 1 అవర్ ఇప్పుడు ఇది నొక్కి టైం సెలెక్ట్ చేసుకొని సెట్ అంతే. మళ్ళీ ఆఫ్ టైం నొక్కి టైం సెలెక్ట్ చేసుకొని సెట్ చేయడం అంతే. ఇది వచ్చేసి లైట్ ఆఫ్ లైట్ ఆన్ అండి. డిస్ప్లే ఆఫ్ చేసేసుకోవచ్చు మనకు వద్దనుకుంటే. ఇది వచ్చేసి ఏసీ క్లీన్ అండి. అంటే మనం ఏసీ ఫిల్టర్లు ఉంటాయి కదా, లోపల 2 ఫిల్టర్లు ఉంటాయి. ఇప్పుడు వచ్చేదానికైతే ఒక ఫిల్టర్ ఉండేది, దీనికి 2 ఫిల్టర్లు ఉంటాయి. ఆ ఫిల్టర్ ఏమన్నా మనం తీసి క్లీన్ చేసుకునేటప్పుడు లోపల కాయలు కూడా కొంచెం అంటే మనకి మట్టి వాసన అలా వచ్చినప్పుడు అది క్లీన్ అవ్వాలన్నప్పుడు ఈ బటన్ నొక్కారనుకోండి, ఇక్కడ ఈ సింబల్ పడిద్ది, అది లోపల క్లీన్ అయిపోయిద్ది. ఒక హాఫ్ అన్ అవర్ పెట్టుకొని తీసేసేయటమేనండి. మీరు రిమోట్ వాడినప్పుడు మటుకి రిమోట్లో బ్యాటరీలు తీసి దాచిపెట్టాలండి. ఎందుకంటే ఈ రిమోట్లో బ్యాటరీలు ఇక్కడ ఫంగస్ పట్టేసేసిద్ది. రిమోట్ బ్యాటరీలకి మొత్తం రిమోటే పాడైపోయిద్ది. దానివల్ల రిమోట్ ఏం పనిచేయదు అనమాట. మీ రిమోట్లో వాడకపోతే మటుకి, ఏసీ వాడకపోతే మటుకి రిమోట్లో బ్యాటరీలు తీసి పక్కన పెట్టేసేయండి. ఈ హోల్ ఇచ్చిన రీసెట్ బటన్ అండి. మీకు ఏమైనా అర్థం కాకపోతే రీసెట్ చేయాలి. ఇలా అయినా రీసెట్ చేయొచ్చు, బ్యాటరీలు 2 తీసి మళ్ళీ ఏసీ అయినా రీసెట్ చేయొచ్చు, ప్రాబ్లం లేదు. ఈ రిమోట్ అయితే మనకి ఒకవేళ పగిలిపోయినా కానీ మార్కెట్లో దొరికిద్ది, తక్కువ ప్రైజే ఉండిద్ది. థ్యాంక్ యూ అండి.